하려면 많은 물품이 필요해. 우리가 레오와 친구들을 도울 수 있어. 우리는 환상의 팀이야. 레오야, 보이니? 바퀴, 범퍼, 엔진과 차대, 전조등과 핸들까지 다 가져와. 레오야, 레오야. 트럭, 레오. 로봇들이 놀이터에서 피라미드 고리를 가지고 놀고 있어. 조심해, 로봇. 그 고리는 크고 아주 무겁단 말이야. 로봇 둘이서 큰 파란색 고리를 가져왔어. 어쩌지? 어떻게 하면 고리들을 쌓을 수 있을까? 다 함께 들어보면 어떨까? 아, 보라색 로봇이 고리에 깔려버렸어. 일어날 수 있게 도와주자. 조심히 당겨. 못 꺼내겠다. 로더, 도와줘. 휴, 꺼냈다. 어떻게 하면 고리를 쌓을 수 있을까? 우린 기준기가 필요해. 레오가 기준기를 만들어줄 거야. 부품 하나가 터널 주변에 떨어졌네. 그건 갈고리야. 레오야, 안녕? 우린 너를 기다리고 있었어. 기준기를 조립하자. 차대, 조종실, 팔을 설치할 지지판, 팬더와 연료 탱크, 보정장치 4개, 바퀴 하나, 둘, 셋, 넷. 이건 팔이라는 부품이지. 레오, 갈고리가 없어. 오다가 떨어뜨렸거든. 다시 가져와 줄래? 레오가 갈고리를 어디서 잃어버렸는지 기억나니? 나무 뒤에는 없네. 여기도 없어. 레오가 갈고리를 잃어버린 곳이 어디였는지 떠올려 볼까? 맞아! 터널 부근 도로에서 잃어버렸어. 갈고리를 적재함에 담자, 레오. 갈고리를 팔에 고정시키자. 만세! 완성이야! 기준기로 피라미드를 쌓을 수 있게 됐어. 파란색 고리를 보라색 고리 위에 쌓고 그 다음 빨간색 고리를 올리고
노란색 고리를 올린 다음에 마지막으로 연두색 고리를 피라미드의 맨 꼭대기에 올려. 모든 고리들을 제자리에 쌓는데 성공했어. 잘했어, 기준기야. 고마워, 트럭 레오야.